บักนี่ น้องยังห้องอยู่ โอ้ย ยายเราเอาข้าวมาแล้ว หิวข้าว เขาฮ้องไปกินมุบมับมุบมับ โอ้ย พุ้นน่ะ ปาด หนึ่งในบักพริกอีหล่ะ ปาด ปลาจ่อมก็มี ปลาจ่อม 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 ปิ้งไก่ นี่แหละพี่น้องอีสานบ้านของเรา ฝนตกเด้มื้อนี้ น้ำห้อง มื้อคืนนี่ มื้อเช้านี่ตก แต่ว่ากำลังบกแล้วนี่ บกไปหลายเติบ ตกจ้ะพี่น้อง มื้อคืนนี่ฝนตก อากาศดีๆ ใบมะกรูดงามแท้ ถืกฝน บักนาวบ่เป็นหน่วย กำลังเป็นหน่วยแล้วนั่นเด้ ตะเปาะตะแปะขึ้นมาแล้ว นี่ใบมะกรูดนะ มันกะเพรา ปลูกไว้แต่กินนะพี่น้อง เอ้า บ่แม่นต้นกล้วยต้นนี้โค่นแล้วบ่ บ่รอดคักๆ ต้นกล้วยต้นนี้โค่นลงมาเบิดแล้ว ต้องหาแนวมาค้ำเด้อนี่เนาะ โค่นลงมามันถืกฝนพี่น้องมึง มันโค่น น้องกินอิ่มแล้วเหรอ กินบักหมี่ เพิ่นกินบักหมี่ เอ้า ใส่ละนะโม คือว่าได้ยินว่านะโมอยู่ไสลูก นะโมบ่แม่นน้องมันกลับแล้วบ่ โอ้ย ผมก็บ่ผมก็มาเฮ็ดก่อนเด้อ ถอจังไป นั่น ผู้น้อยๆ ย่างตะเปาะตะเปาะไป สิเข้า ป.1 เด้อนั่น ตัวน้อยๆ สิขึ้น ป.1 แล้วเด้อนั่น คุณครูเพิ่นบอกว่า ติด 1 ใน 3 น่ะ คุณแม่ให้อะไรเป็นรางวัล ว่าซั่น ย่านได้ที่ 2 หรือที่ 3 นี่แหละ ประมาณนี้ล่ะ มื้อนี้ล่ะสิไปรับผลการเรียนเพิ่น มันสิไปพบผลการเรียนว่าเพิ่นได้ที่ใดมื้อนี้ล่ะ อาจจะเป็นที่ 3 หรือที่ 2 กับที่ 3 งวดที่แล้วได้ที่ 2 แต่ว่าบัดนี้เทอมนี้เพิ่นตกสไลเดอร์แหน่ อีหยังแหน่ เพิ่นบ่ค่อยได้ไป เพิ่นไข้ เพิ่นป่วย ก็เลยอาจจะได้ที่ 3 เลื่อนลงมาที่ 1 แต่ก็ถือว่าดีแล้วล่ะเนาะ ได้ที่ 2 ที่ 3 ก็ถือว่าดีแล้ว ถือว่าเก่งเติบ เรียนมีเกือบ 30 คนเด้ 24 25 เพิ่นได้ที่ 2 ที่ 3 นี่ก็ถือว่าเก่งอยู่ งวดที่แล้วเพิ่นก็ได้ที่ 2 นะ พี่น้อง ยายเรานั่งกินข้าวเปาะๆ เปาะๆ อยู่นี่แหละ ขอบคุณพี่น้องทุกท่านนะคะ ที่มารับชมนะคะ ขอบคุณมากมายเลยนะคะ ขอบคุณแล้วก็สวัสดีจ้า